ពេលវេលាដ៏មានអាចញុំសូមចែករំលែកតបនាទីចាស់បាទបងសូមគោរពដល់លោកកញ្ញាដែលបានចំណាយពេលវេលាដ៏មានតម្លៃបាទពេញវិញមកមកចូលរួមកម្មវិធីថ្ងៃនេះនិងគ្រូបង្វឹកឆ្នើមទាំងអស់បាទនិងបងប្អូនសិក្ខាកាមទាំងអស់បាទជំរាបសូមជម្រាបសួរបាទនិយាយទៅគេហៅថាចាស់ចាស់តែនិយាយថាគ្រូខ្លាយជាលៀប ដោយសារខ្ញុំនឹងជឿធ្ងន់ពេកធ្ងន់ពីទៅទៅហើយហ្នឹងហើយដល់លោកខ្ញុំដិនប្រាប់ថាអត់ហើយជានឹងក្នុងបាយមិនថាជាណាជិតទៅហើយបុកសោយឈួរដល់យាថានេះបើយើងនឹងខ្ចោលបក់សិនតែដួលគឺអស់កម្លាំងទៅលោកបាយជាស្គាល់ឡើងជិតប្រាំរយហើយដល់អញ្ចឹងទៅលោកមានភ្នែកមើលអត់ឃើញទេពីដើមលងឹតមើលអត់ឃើញឥឡូវដោះពេះដោះតែតាហើយបងប្អូនបានដឹងថាខ្ញុំខ្មៅប្រកែកយ៉ាងណាអញ្ចឹងខ្ញុំអត់ប្របាករៀបរាប់ទេបាទ នៅពេលដែលខ្ញុំជួបគាត់ហើយនៅពេលដែលខ្ញុំប្រើខ្ញុំឯងតែពីក្រមពីបងប្អូនបាទខ្ញុំដេកអត់លក់7ឆ្នាំប្រើតែពីក្រមដេកលក់ឲ្យប្រឹកឡើងមានកម្លាំងដូចក្មេងអាយុ20ជាងបាទវាអស់ចាស់មែនទេបាទកម្លាំងខ្លាំងណាស់បាទប្រឹកឡើងទៅទៀតអាមិនក៏ដូចជាមានកម្លាំងដូចអង្គជឿចឹងនេះអ្វីដែលជាចម្លែកចឹងភាពអស់ចាស់របស់ខ្ញុំឯងនេះនឹងជួយសង្គ្រោះមនុស្សទូទាំងពិភពលោក บ่ามันจังแต่យើងទេบ่านึงช่วยสํารวจมนุษย์ทุกจังพิภพโลกให้แนะนําก็ญาติต่อគ្នាថាខ្ញុំខ្មៅគឺជាឱសថដល់ប្រកែសាក់សិនខ្ញុំខ្មៅជួយបងប្អូនជាពីជំងឺរ៉ាំរ៉ៃគ្រប់គ្នាបាទសូមអបអរសាទរជ័យខ្មៅទេបាទបាទបាទចាណាស់បាទចឹងអ្វីដែលកាហ្វេយើងឆ្ងាញ់កាហ្វេយើងប្រកែញ៉ាំតែកាហ្វេក៏ជាដោយសារកាហ្វេនេះគេដាក់ញ៉ៃខ្មៅលាយដល់ទេបាទទៅកាហ្វេយើងនឹងខុសពីកាហ្វេលើទីផ្សារ ចឹងខ្ញុំស្គាល់និយាយទៅនឹងបងប្អូនយល់ណាបងប្អូនណាចឹងខ្ញុំអត់ពិបាករាយរកពីផលិតផលដល់អស្ចារ្យទេមានបិលបៃបុកហ្នឹងខ្ញុំនិយាយពីរឿងភាពអស្ចារ្យចំពោះក្រុមហ៊ុននេះបងប្អូនសូមបំបត្តិនៅអារម្មណ៍ដែលបងប្អូនធ្លាប់ឮគេថាធ្វើ network ចាញ់បោកគេពីមុនមែនខ្ញុំជាអ្នកជ្រុកជ្រិញជាមួយអា network ហ្នឹងប្រវត្តិដើមខ្ញុំនាយកសាលាប្រធានអង្គការខ្ញុំនៅហើយខ្ញុំឈប់បាទ ទេសាលារៀនអីគេទេអង្គការអីគេមកប្លុកនឹងអា network ហ្នឹងប្លុកជិត20%ប៉ុន្តែ network ទាំងអស់ហ្នឹងគឺវាអត់ទាន់នេះអានេះថ្មីសាលាណាបងប្អូនកុំគិតថាវល់ថាដូច network ដែលយើងធ្លាប់ធ្វើបាទពួកគាត់វាមិនមែនជា MLM ទេអានេះអត់មានគិតថាជំរឿណាស៊ីបានជំរឿមកជាន់ពីរជាន់អត់ទេបងប្អូនគឺអានេះដាច់ស្រឡះបងប្អូនពេលដែលបងប្អូនចូលជាមួយវល់ថាននេះ គឺជាពេលវេលាត្រឹមត្រូវគឺជាក្រុមហ៊ុនត្រឹមត្រូវក្រុមហ៊ុនពិតប្រាកដក្រុមហ៊ុនមិនរត់ចោលបងប្អូនជាក្រុមហ៊ុនទុកគេមរតកតរដល់កូនជំនាន់ក្រោយសូមត្រេកអរចំពោះខ្លួនឯងបានចូលរួមថ្ងៃនេះបាទបាទអញ្ចឹងបងប្អូនចូលមកចំក្រុមហ៊ុនត្រឹមត្រូវតែម្ដងបងប្អូនចង់បានមុខរបរពិតទេបាទចង់បានមុខរបរមួយតទុកដល់កូនយើងទេបាទបាទអញ្ចឹងបងប្អូនលះមិនថាដាក់ចិត្តដាក់កាយធ្វើមួយរយទៅរយ ធ្វើមួយរយទៅរយពេលដែលខ្ញុំចាប់ដើមប្រើព្រាមខ្ញុំបានប្រាប់តែយាខ្ញុំថាខ្ញុំឈប់ធ្វើអីអស់ខ្ញុំសុំលក់ពីកាហ្វេនេះគាត់ក៏ឆ្លើយថា yes yes ឲ្យខ្ញុំលក់ព្រាមស្អែកហ្នឹងខ្ញុំខររមិនពាក់បាទខររមិនពាក់ប្រភេទហ្នឹងផឹកទិញផឹកទិញផឹកទិញមួយខែដំបូងខ្ញុំមានចំនួន 3000 ដុល្លារខែដំបូងហ្នឹងគេហៅគេមកផឹកហ្នឹងផឹកគេទិញផឹកទិញដាក់ដាក់ទិញដល់កេះវាថាកាហ្វេឆ្ងាញ់ចឹងទិញ ដល់កេះលក់ដំណ្លែអស់នេះ เด็กดอกแก้วหล่อเนี่ยข้าเราดอกเต้มาโรยแก้วโรยแก้วหล่อออกเยอะจำบ้านเราเป็นจำนวนใครที่ปีล้านประจำปอนจำนวนเราเวียนดูจีมันนึกสั้นกันดอกใครที่ไปล้านบําเพ็ญปอนจวบท็อปทันประจำประเทศกัมพูชาแต่มาดอกเราเป็นเราเลยชาวบ้านเล่นมวยใบสนามกลางเนื้อแต่เล่นเรื่องเล่นมวยเราบ้าประเทศมันเป็นโดยสารชั่งครั้งเต็มโดยสารผลิตภัณฑ์ประกายโดยสารผลิตภัณฑ์ยังต้องใช้ แต่ยังช่างแต่ยังช่างได้ไหมบ้างบ้างจำบอกว่าหนึ่งโจ๊กเจ๊ตั้งแต่ฟุ้งเนี้ยแต่เพียบโจ๊กเจ๊บานเมาโดยสารการเชื่อการจิตกรมทิมทิมเบิร์กจำได้สารเรื่องจำบานจุดเรียบร้อยบอกว่าหนึ่งก็จุดเรียบร้อยใบแค่ตำรำจำบานครูบุญวัชนาคลังตำรำเชื่อยันการนี้นี่มันสรุลเดย์ที่เรียกบอกว่ามันสรุลเดย์บอกว่าเอาเตรียมใจตรำลำบากยันติดมุชนาตรำลำบาก ละมาที่มวยนี่ยัยตะเกียจชื่อผู้ทอตรามานี่จังบ่าตรามานี่บ่ซึ่งสิยัยตะเกียจชื่อคังเด้บ่ากําคังพวกเกอาจบ่านดังเกอาจบ่านสควอลจังรูปประมวลในโวลทันนี้บ่าวๆจ้องจุกจีบ่าวๆจ้องพลักโดชีวภาพบ่าวๆเตรื้อแต่
รองบาทชนามติมุยยมตัวตัวสวัสดิ์ชนามติมุยประกอบจะบอมบ์เพื่อตั้งจูปัญหาคลาคลาปัตย์ไต่โตสู้ไอ้บางดึกช่องหากไอ้บางช่องเมียนเทียบจบใจกับรัฐนี่ลอยสามเป้เลยช่องจับตามเพื่อนขย่มเหมือนตายเงียช่วยเงียสระเดช่องเติมมุกละหุ่นลอยสามช่องกระทันนี่เชี่ยมุกละบ่อได้ช่องทะเลกลางทะเลทางทางดอกโซนนะบางคนตอนนั้นบางคนดอกโซนจะเปียกแบบนอนกี่วันก็บางคนปรังมาชมตอนนี้มั้งแต่เป็นเช่นใดบางคนให้เอาไว้ยกจานโดยดูมันปรับให้นี่บางจังดอกสายบางคนเลยอ๋อชมชื่อบ้านชมกันยังบ้านโดยตอนยีทัวร์การจะมีโบท่านนอนนี่ล่ะบ้านโบท่านนั้นพลาดโตจีบเพียบบางคนปิดประกอบบ้านนึกพลาดโตจีบเพียบบางคนปิดประกอบปัตย์ดอลพิมพ์จงเจงยืนกันดาวรูปมวลมวยทางมวยใบรางตุ่มปนบอมบ์อาจจะบัดฮัตดอลสามสายสับฉน้ำตีเนื้อทีนี้บอมบ์ก่อนแต่โยรูปมวลกันทางมวยฉน้ำใบฉน้ำรางฉน้ำตุ่มปนฉน้ำบอมบ์สาวสับไฮเมื่อได้ทักผมตรอบสมบัติแต่ยืนปานรอไงเนี่ยบอมบ์หนึ่งเตะดอลโคนเราบอกบอมบ์ใจที่มรดกดอลโคนว่าไอ้เลยเดี๋ยวโจรมารอไงบอมบ์หนึ่งต้องบอกว่ายังปราตาประบอนไอตูรสักนี่บอมบ์สมกุมกระทันนี่เชื่ออมาลังนี่เชื่อนัดเวอร์กินาอมาลังมาเตนี่คือเชื่อนัดคอมเมอร์สนัดคอมเมอร์สเชื่อประบอนตำเนินจ้องกราบแต่ทั่วเอาไม่รู้พลักโดนจีบเพียบแต่บ้าแต่บอกคนนี้บอกคนนี้นานาไม่ประชัยให้บอกคนนี้นานาไม่ขาดตามแต่จังมุกจำนวนนี้จอกตุนเต็มอัมเมียนฮานิภัยบอมบ์สลายยับบ้านบอมบ์สิ่งที่อัมเมียนฮานิภัยจังสลับฉบับเฟอร์นาตินากระบาดเฟอร์นาตินากระบาดเฟอร์นาเตี้ยกระบาดเราโกนเชื่อมันลุกลุกตักตัวไงนี่บางคนนั่งลุกตักมันชุดนี่เนี่ยโดยกระปรามใช่ไหมไงบุญปรามชุดบุญปรามชุดบ้านลอยมันโจมลอยมีลอยบ้านให้จะเสื่อมกายกี่งี้ที่ให้เด็กช่างใช่ไหมบ้านสมานี่จะบ้านเมื่อลอยขึ้นประมาณโจมาเรียนเนี่ยตอนนั้นลองมองยุบไอ้ฉันลอยไปโจมเราไงเนี่ยนานลุกไอ้นานลุกต้องบานลอยโจมหนึ่งประมาณเยอะด้วยผู้หญิงบ้านดูเทียนต่อเนี่ยนานก็บานจำนวนโจมตามประมาณกี่จองที่ประมาณบรรทายกรมจำลองทางนี่อันมาแล้วมาสอบส่งไปเจ็ดลองเทียนบ้านมันเป็นเชียนนัดเบิร์ดแต่ทุลอบตาปากให้ปัดปากให้ปัดรับเจ้าเยอะเลยไหมเนี่ยกรมจำลองอ่ะเลี้ยงกะไรนี่โวทันยมจำเจริญบ้านโวทันบอมบ์ส่งเบอร์ประมาณจำนวนนี้บานต้นติดเสร็จที่เปย์ไปเลี้ยเพื่อบานกรุ๊ปทีกันไลน์ทีมซาสก่อนทีมซาสก่อนบ่าสลับชุดบัตรสักการณ์อพอลจะแปลกใครพวกเอาแปลกจำนวนพวกอาจจะใส่ขมิ้นหันไปเนี่ยแปลกจำนวนพวกบางคนจำบานแปลกจำนวนพวกนั่งที่นี่ให้เชื่อมันนักสร้างนักชมินจำนวนจูนเมินละล้านได้มาขายอ่ะบางนั่งเล่นอุตเตนี่จะเรื่องเปิดเชื่อมัตรานทำมาไงบางห้าสัปดาห์ล้านเชื่อมจำกวนโกนร้อยบรรทายจำนวนการโหดดอลดูยมทานที่ทิศดอลมาสมองเลยฉันกระทำมาชั่งน้ำกระลาทิศยมดอลมาสมองโดยมือตีโดยใส่ตัวในบ้านฉันจะได้ช่วยชมมวยของบ้านแง่แรกก็ตอนโกลาด้วยกันบันเทิงมุ่นหนึ่งกล่าวตอนนี้มั้ยมุ่นหนึ่งกล่าวดอลโกลาด้วยกันจำนวนมันตรังแต่บ้านประจำไงดิบ้านประจำไงฮะเอาประจำไข่จำนวนช่างสมัยดิคือประจำไงจำไข่บาบานประจำไงมาไงปรามร้อยไปแทงบุญร้อยบาบานมาป้อนไปแทงใบร้อยเมียนมุกจมุยน่าได้แทงจังอันนี้ดิบ้าบาบานมาป้อนแทงใบร้อยใบร้อยต้องปางประจำขายมาป้อนปางไงเนี่ยกูไม่ผ่านเลยมาป้อนปีร้อยชิมแต่ได้จุลกูผมวัดฉันเมื่อวานบ้าเนี่ยมันคือเลยวัดป้อนปีร้อยชิมรถดอกไม่เงินจำสายจำต่อคือบ้าตาบริเวณนี้จะลอยหูชงเฮ้ยฉันเรื่องอะไรหลังตำเนินยืดเคยชิบ้านะบางคนโอเคไปอาชาไหมตัวเราดอกปอนปีโรยจีนไปเดี๋ยวนี้ตอนนี้นะมาจังวิจิริปต์บางคนจับตามดีไงนี่เต๋อจังบางคนจำปานจำปานรางวัลไทยได้ไงนี่ไงนี่เมียนประโมสันพิเศษนะอัดได้เลยประโมสันนั่งกำร้อแต่ลูกแกยกมาบานพระราชูเนี่ยใครโพสัตสนานเป็นเต้นประโมสันนั่งยำตามโรยอยู่ไว้ส่งไปตามมาซอลประไม้ซอลไม่ยำเลยปัดตะบองลูกใช้กันโรติงสายสักแก่มาทำเมียนประโมสันอัดยำทาอัดได้ไงในสนานเนี่ยโพสัตเตียงได้ชุมลุงไหนมั้งล่ะแต่เมียนประโมสันพิเศษแบบทีนี้ความอ่อนติงแบบติงกาแฟใบแก่ไทยมาเลือกตะพอลพิเศษมวยกับบ่
นี่ยใบแก่แล้วมัวมาจอกชิมัวตรงแหลกหันนี่ใบแก่บันไดบันจังโรซี่บ่าวติงดอกแก่ปลาเต้าตอนนี้มาตักต้นโรซี่ติงดอกแก่ไทยมันใบหยุ่มบอมนี่ฮะบ่าวย้อยชัวไทยจะยังจ้อยย้อยไทยจะยังจะบ่าวจังโรซี่ก็ตักต้นติงใบติงไงดอกแก่ปลาเต้าตอนนี้มาไอ้ย้อยดอกแก่ตัวลูกตักดอกแก่ที่จะนั่งมาผมเบอร์เลยฮะไอ้ดังต้นนี่มาควันมือเลยฮะลูกอ๋อดอกแก่ที่ปานปีปอนบุญรวยดล่ะนี่มาจังยนต์พร้อมจังดอกแก่นี่มามีนี่นะจังติ๊กดอกแก่มาส่งเดินไหนมาหรือก็เห็นเลยบ้าบ้าบอลฮัลโหลโอ้บ้าบอลจังโรซี่บ้าบอลเตอร์ไปยนต์รักเกย์ท่านต้นมารวยเธอหน้ามีนไม่กี่ชื่อก็ได้มาติ๊กดอกแก่ยนต์หน้าเราเจอยังหายมันจะมาพักฟรีพักฟรีพักเหมือนตอนอ๋อดอกแก่ฟ้องลอยโจบุญรำพอดลาบันอะไรบ้านโจ้มาพิมพ์แบบพักหายพักเอาที่ทำมาไกลแล้วนะเมนพักมาไกลแล้วมันจะจอมาปอบเตยนะเออฉันขอไม่ได้แล้วได้มาพักทำมาไปจอมเต้ที่ส่งเต้ไงเต้มาปอบเต้มาแก่จังเลยตอนได้มานั่นเต้ดำแก่แก่บ่หมดคือดำจะตัดจมูกตัดดำต้นมาพอนเชียวเต้ก็มอยดำต้นไปเทินเมียนมาเลยรอมือดาราไรเกินชื่อจังไงนะมาเต้ดำแก่ไพ่แก่จังเต้ไงได้มาเต้มาไพ่แก่บ้านนั้นบ้านบางชาติบางตึงสามสักแค่บางดาวกับบางดาวฟรีบ้างตอนนี้บ้างไอ้ชุดเลี้ยงกับบ้านเนี่ยมันเป็นกาแฟได้เป็นชุดเลี้ยงกับบ้านได้บ้านอ่ะเรื่องพอเนี่ยปังกายมาพอจังมันรู้แต่พอประจำตัวคนเลี้ยงมุ้ยกันไงจึงมือรังไรโดนบ้านตะลุ่มไปนานเลยด่าเตอร์อ้อฮันเดินชมมาชิมสกอยชมมอลล์ล็อกมอลล์ทางไหนบ้างก็ในถึงอาชาได้บ้างจังมาดาเพียบอาชามาดามจังติดลุ่นยืนลุ่นยืนจังมันในทางชมโปรโมชั่นบ้านนั้นเป็นไงจ๊ะដើម្បីដល់ពេលចាក់វត្តឡើយបាទកុំឲ្យខាត់ពេលសូមជម្រាបបងប្អូនទាំងអស់នៅកម្មវិធីធំបកលគេហៅបកលតំណែងអ្នកណាបានតំណែងប្រាក់តំណែងមាសតំណែងផ្លាទីនតំណែងពេជ្រផ្កាយ1ផ្កាយ3ហ្នឹងគេនឹងបកលឲ្យបពាក់ឲ្យនៅព្រីមៀម30ទុកស្គាល់ព្រីមៀម30ទេបាទជាប់យល់ពីស្គាល់ទេបាទជាអគារទំនើបបំផុតឯក្រុមហ៊ុនយើងធ្វើនៅហ្នឹងហើយមានតែ1000ដៃប៉ុណ្ណោះមានតែ1000ដៃប៉ុណ្ណោះហើយបងប្អូនជួយទៅចូលរួមចំណាយទុនតែ10000លុយខ្មែរទេបងប្អូនឃើញទេបាទក្រុមហ៊ុនសម្រួលទាំងអស់មកពីថៃនោះនោះថ្លៃហ៎ប៉ុន្តែឲ្យយើង10000នេះបានផលមកបញ្ចប់ចឹងឃើញទេបាទផលយើងមាន10000ទេបាទមកគេឲ្យក្រុមហ៊ុនជូនមិនតែ20000ជា30000ណាចូល20000ជាមែនទេបាទប៉ុន្តែបងប្អូនក៏ហើយចាប់ខ្សែទឹកកក់ជាមួយត្រាស់ដំណំយើងដើម្បីបានទៅចូលរួមកម្មវិធីអស្ចារ្យកម្មវិធីនឹងគឺអស្ចារ្យណាស់បពាក់អំណៃផងចែកគំលេងដោយសាស្ត្រដំណឲ្យមួយទៀតបងប្អូនបានទៅលេងយ៉ន2ផងតើនេះបាទទៅឲ្យមុនមកទៅចាំញ៉ាំអីដើរលេងឲ្យនៅជាប់យ៉ន2ហ្នឹងឯងតើនេះបាទសบายសบายចាំសบายសบายទេបាទ1000អ្នកបុកឲ្យលឿនថ្ងៃនេះទៅបុកជាមួយត្រាស់ដំណំបាទជាប់ក្រុមហ៊ុនយើងទៀតហើយពេលដែលទៅកម្មវិធីនឹងហើយទៅលេងយីអនហើយទៅមើលក្រុមហ៊ុនយើងអាគារ2លើធំធំអាគារ2ជួរមានចរាយន្តទៀតចង់ទៅមើលក្រុមហ៊ុនឲ្យឆ្លាស់លាស់ទេបាទចង់ទេបាទចឹងមុនធ្វើឲ្យមួយទៅជឿច្បាស់លាស់សិនដល់ទេបាទឲ្យខុសឆ្លាស់លាស់ក្រុមហ៊ុននឹងមិនមែនជួលទេបងប្អូនក្រុមហ៊ុនទិញដោយលុយសំចិត្តមកនេះតាផ្ទះដៃជួលមុនថាទៅទេបាទពេលនេះបងប្អូនគួរតែសบายខ្មែរជាប់លេខ2បន្ទាប់ពីក្រុមហ៊ុនដើមនៅម៉ាឡេស៊ីអញ្ចឹង7-8ប្រទេសហ្នឹងខ្មែរនៅជាប់លេខ2អស្ចារ្យទេបាទបាទប្រទេសជិតខាងនៅក្រៅខ្មែរយើងទេខ្មែរយើងសំដងមែនទេអញ្ចឹងបងប្អូននៅថ្ងៃនេះសម្រាប់ខ្ញុំដូចជំរាបបងប្អូនដូចលោកគ្រូកំពុងថាធ្វើនៅទីនេះប៉ុន្តែបើមានដៃគូទៅធ្វើនៅឡាវនៅប្រទេសឡាវក៏បានលុយចូលមកយើងកងយើងដែរនេះថ្ងៃនេះដឹងខ្ញុំនឹងចូលពីប្រទេសឡាវប្រហែលនេះនេះឡាវពីទីមួយឈុតខ្ញុំបាន25000 6រៀល75សេនហើយថ្ងៃនេះដឹងឡាវប្រហែលឈុតបើ100ឈុតខ្ញុំបាន625ទេហើយវានោះវាលក់នៅប្រទេសឡាវនោះបានលុយចូលកងដែរចាំបានមុខរបរចឹងទេបាទនេះជាមុខរបរមួយដែលគេហៅថាប្រាក់ចំណូលអកម្មមែនអត់ខ្ញុំអត់បានទៅប្រទេសឡាវទេខ្ញុំនៅស្រែកឲ្យខ្ញុំនៅនិយាយនៅណាហើយខ្ញុំអត់បានធ្វើសកម្មភាពនៅឡាវទេប៉ុន្តែលុយនៅនោះចូលក្នុងកងនេះតើទេបាទនេះឲ្យប្រាក់ចំណូលអកម្មតែទៀតនៅប្រទេសថៃធ្វើនៅនោះលក់នៅនោះបានលុយមកណាទីទៀតនៅប្រទេសវៀតណាមលក់នៅវៀតណាមលុយចូលកងនេះ
อาชาได้ปะนี่ชื่อพวกบอได้เยิ้มจังบานกรุกรีบอบอลจับโอกาสกับเอาพวกปีทางนี้ไงนี่บอบอลจับชิมวัวชิมวยถนัดกันนองได้เจอบอบอลมาเนี่ยน่าได้เจอเดมักซูว่าถังนี้กี่เทอไหมกี่จับชิมวัวไหมกี่ตารางไอ้ไหมยังมีไอ้ตัวตีนกี่จังไอ้ยังตึมเนื้อคลังอ่ะไอ้บันเลยสแตนชิวออกโกนบันเลยมาด้วยกันตึมเนื้อเนี่ยเต้นนี่เชื่อโอกาสสำหรับบอบอลโดยชิมจังชิมจีเรียบอบอลวัยห้าบุญชนะแน่เถอะวัยห้าบุญปัตย์ช่างเฟอร์ในกรมนี้ปังไปชนะกันละเฮ้ยปัตย์ประจำโนยืมต่อดอกโกนจำพวงแต่รีบจำเตะอะไรเนี่ยเอาโกนใส่ตะบุญเนี่ยจำเมียนโกนกระหม่อมบุญเนี่ยบ้านจำโกนจำเมียนลอยชายบอบอลแล้วใส่จำโนโจมาจ่ายทีเนี่ยก็ต้องมาทำบ้านปีเมื่อมาแดกแปลงบอลอุดรจ้ะจะมาล้างตอนจำนวนมากสมองเบียบางคนนั้นไม่ได้จำนวนมากสมองในกระมวลนี้มุ้ยไข่ใบชั่วได้ยังทำบางคนมีเชื้อติดใบไก่ยังเนี้ยจอดสถานใบชั่วบางคนตัดกรุ๊ปและคันเบียบใบชั่วนั้นมาชั่วปานบุญเบิร์นปรางไทยปรางเงินจังใบชั่วสรบเตอร์ปานมาไพ่ประใบเมินปรางกวนกันละบ้าอาชาได้ปะสมัยเมื่อบะเมียนจำนวนแบบนึงอ่ะบางคนอยู่เลยก็น่าสับกุเพียบก็ล้อโดยเฉพาะมันเชียร์มีจึงเงินรายเลยบะเมียนใช้เปย์ไปเรียสไรเพียบบ่โบอันนี้นานาไปเชียร์จำเดินนากับบ้านบางลานจูนบางคนตากรุ๊ปแขกลุกกาแฟกรุ๊ปแขกนั่นก็ไปเล่นไอ้บนบางลานจูนก็เตะไปเล่นลุกแบบมันมีจุดตกใจเลยก็เตะไปเล่นก็เลยลอยโชว์ตามเลยจัดมุกจุดนู้นนี่ก็หาทางเตะจ่อจุดนู้นสบายตัวเลยไม่ได้ปะบ้านบอมบอลวิจิตรออกกัสสำหรับบอมบอลหายจำเมียนแต่ตอนนี้ไปสับเป็นเล็กไรจำบอมบอลดอกเป็นจากรางวัลบ้านบอมบอลสืบคุณทำบอมบอลตัวบางรางวัลดอกสมนันหรือก็ปานเหมือนบ้านแต่บอมบอลปานกระจอกเล็กพออยู่แต่ใจนับที่หายหายมวยเทียบส่งบอมบอลจับดาวหมายปานเลื่อนมาผ่อนก็ได้ปะเดี๋ยวได้ช่วยลูกชายสามตัวนี้ปะบอมบอลในพื้นที่สังกัดมีอะไรคุยดีแห่งไอ้บางอักษรจะอันยังไรก็ยลอยซามุกชิมลุยนี่เป็นอ๋อไม่หรอมุกชิมลุยนี่ทอยังพลัดโดจีบัดพลัดโดจีบุเพียบปัดประกอบจังแดงนะก็จังบางมุกชิมลุยปัดประกอบได้ไหมได้บ้างจังยูเตอร์มันโดนหนึ่งปักเมาจอนเตอร์จอนเตอร์จอนเตอร์ยืนนึกอ่ะเมนเตอร์ชุบเรียกที่เด็ดดาวที่จอนจะกลายเป็นเตอร์ในเวียดนามลาวดาวแบบนั้นลุยฮงโจรอะไรจังไงตอนนี้บ้างนี่ฮะเจียวกาสำหรับบางคนไงนี่ไอ้เถื่อกาสำหรับจัดเราเคยมาหรอกต้องตะซูนะนะตามโจรุงชานะเดี๋ยวจำนวนนึงละอ้อตะซูนะอัดดังในทางละอ้อนะซูก้องตะซูโอเคซูคือไงปีไงนี่เตอร์บอบอลจังโจกจีเตอร์แต่เชื่อจัดเลยคนไหนบอบอลมาเคยตามไปที่ก่อนยังเชื่อนะวะเชื่อเชื่อนะวะเชื่อบ่เชื่อให้ประดาวโอเคประดาวช่วยการยังนี่ประดาวช่วยบอบอลหนึ่งโจกจีบอมบอลนั้นชุกเชยพื้นประกอบโดยขยมนั้นครูบุญวังนั้นบอมบอลตรัสนำต่างหากนี่บอมบอลจับปานมาทายใบวันละปรำวันละอาศัยแต่เลือบอมบอลเปรงแปลงแต่บ้านตอนนี้บ้างบ้างเปรงแปลงแต่บ้านบ้างจังไม่ได้ทายโอกาสในจุดพวงมุกบอมบอลดอกพื้นประกอบหายไอ้กรมบอมอันเป้ส่งบอมบอลจับโอกาสในบ้านเลื่อนไอ้จับโอกาสที่จมวยเนี่ยน่าได้เชยบอมบอลเมาบ้างเนี่ยได้เชยเมาตะซูนั้นนั้นก็ตะซูดับเซนี่บอกกินก่อนเจอเยอะมากยังสู้ก็ต่างก่อนดำตอนได้บ้างจำชำระซึมสอกจำร้านงี้สู้จำได้บ้างซึมสอกจำร้านบ้างสอกจำร้านบางคนจำไหมเนาะเนี่ยขายปัตตาบ้องในจิตเป็นมันตีเป็นทงในจิตมันตีเป็นทงปัตตาเหล่านี้ตรงจุดท้ายตรงท้ายช่องคราวช่องแต่นำปิงแต่นำปิงบางประมุ่ยชนะไหมเอาเลยคลายจะนำปิงไงปัตตาต่างเงินบ้างในปัตตาบ้องอะไรดิเต็มที่โดนไอ้โดนตั้งยันบันโดนเติมรสชาติได้ซ่าเดือดกูบันจะมีเรื่องเต็มเวลาปีในจบสตาร์มรดกในโจคนใส่เดี๋ยวได้ยินช่องเราบ้างบ๊อบสโรว์เซ็ตกันดอกโซนจะแบบของเราละเรื่องเงินเลยเต็มเวลาอาชาได้ไหมนะลานบุญโดยจับกระโดดฟรีที่นั่นทำไมจ่าเต็มเบี้ยงยาที่นั่นเขาหายจะมาบ้านก็ได้บ้างไม่ไงนี่พี่ดำทัวร์นำโตจีนมวยเมียนจังมาได้บ้างบ่จังมาจุกจีได้บ้างเพียบจุกจีบ่บ่เตรียมการได้บ้างเตรียมการดับใบครูนไอ้ดับใบบุพเพคนดับใบกังบุษาเยอะจีนพิเศษโอเคดับใบซับเพียบเยอะหล่อยุ้งเวงเนี่ยน่าจะเตรียมการยุ้งเวงได้
จังไงขมาคือจิตอสุขเราประกายสักสักเราจิตอสุขได้ช่วยบำบัดมีนทางบำบัดเราอันไหนผมเปลี่ยนบ้างโอเคบ้านจังบนไม้ระบุกับเปลี่ยนส่งระบุติดระบุนนานไม่กับเปลี่ยนกับเคยอย่ารังวัดประเทศมาซ้อมมาไงมันติงลางด้วยอ่อนส่งเงินชุมเราเนี่ยแต่ได้ชุนระบุนนานไม่ใช่บ้างบ้านเนี่ยก็เปลี่ยนเรื่องลางบัดติงลางทำไมจัดงบคนลางก็มีสมัยสั้นในปางกบสัตว์บ้านไอ้กระโดดวันฟรีว่าไอ้เชียงตูซานไม่ได้แล้วช็อปจูนตูซานจังชมานเป็นเรื่องวัยเดียร์บ้านสมบัติจังมาสมสมบัติสมอภินิษฐ์สมกระดูกเรียนเรียนบ๊อบบ๊อบนี่บ้านสมบัติบ๊อบบ๊อบ